공부하러 갔네. 아짠. 응? 용납 잘 못해요. 내가 잘. 다 타겠는데요? 물이 너무 커가지고. 그건 어디 갔어? 이거는 위로? 아니 이거는 이제 다 된 거예요 선생님. 이건 우리 먹어요. 아 이거 됐어요? 다 된 거예요. 근데 부풀어 오르지 않았잖아요. 아짠미나가 그렇게 딱딱한 걸 좋아해서 그렇지. 아. 다 익었어요. 먹어봐. 레이디 퍼스트. 꿀이랑 같이. 꿀은 기호에 맞게. 천연 꿀이에요. 뜨거워요? 이것도 나무에서 와. 따낸 개들이. 안 찍어지는데요? 천연이라. 붙어 있나 지들끼리? 꿀 맛있다. 맛있죠. 되게. 맛있어 맛있어.